그러면 리카운으로 때려. 자, 그러면은 일단 내 얘기를 들어봐. 자, 리카온이 1번이잖아. 리카온이 나왔어. 푸슝, 파충, 꿍꿍깍, 꿍꿍깍, 꿍꿍깍을 하면 피칭팡칭 할 거 아니야. 그럼 피칭팡칭 하면은 리나를 때려와가지고 리나가 후잉 팡캉캉캉 해. 이를 써. 그 다음에 이제 엘렌으로 바꿔서 엘렌이 뭐 대시 이 꾸강 꾸강강 하면서 하라는 거지. 그 다음에 다시 리카운으로 바꿔서 리카운으로 다시 꿍창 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 한 다음에 다시 리나로 바꿔서 리나 그러니까 바꾸라는 거는 내가 바꾸라는 게 아니라 핑킹팡창 소리가 나면은 리나로 바꿔가지고 리나가 슝 하고 날린 다음에 다시 엘렌을 꺼내서 그 다음에 엘렌이 그러니까 내가 말하는 건 내가 알아서 바꾸라는 게 아니라 어차피 자동으로 애들을 바꾸시겠습니까 뭐 이런 게 뜬단 말이야. 그러면은 그때 엘렌으로 바꿔가지고 대시 뿌앙 하라는 거지. 자, 빨리 이제 설명해주세요. 전 할 만큼 다 말했어요. 리카운 에너지가 차면 꽁깡. 항상 엘렌을 쓰다가 특수 스킬이 차면 써주기. 잠깐! 그러면 자, 나의 첫 번째는 리카온을 데리고 있다가 리카온이 슝 착각 하면서 그로기 게이지를 쌓고 싸우면서 뭐 굳이 그로기를 다 쌓지도 않아도 알아서 피칭팡칭이 나와가지고 피칭팡칭 때 리나를 꺼내가지고 리나가 슝 날린 다음에 다시 어차피 한 번 더 쓸 수 있으니까 그때 엘렌으로 바꿔가지고 엘렌이 이제 창창창창 싸가지고 그 다음에 다시 쓰고 나면 다시 리카온으로 바꿔가지고 리카온이 칭착각 한 다음에 다시 팅팅탁탁 쓰면은 그 다음에 리나가 나서 풍풍팡팡 해가지고 엘렌으로 싸우라는 거 아니야? 그니까 평국 해가지고 평국 하면은 알아서 다음 회로 바꾸는 창이 떠가지고 잡몹은 그냥 엘렌으로 잡아도 되고 그럼 보스몹일 때만 리카온을 먼저 꺼내가지고 하라는 거지? 아 근데 나 궁금한 게 있어요. 그 슬로우 걸리면서 이제 어떤 캐릭터 고르시겠습니까? 오른쪽 왼쪽 뜰 때 방부가 뜨면은 방부는 후순위로 하는 게 좋아요? 아, 방부를 안 해도 돼요. 방부는 그냥 쓰면 귀여운 정도.